సముద్రం బాగా అలలు ఎగిసి పడుతుంటాయి. అంటే ఒక వ్యక్తి స్టోరీ కంటే అంటే టైల్స్ కంటే ముందే సముద్రం అలలు ఎగిసి పడుతుంటే ఒక వృద్ధులు అవి దగ్గరికి వచ్చి చూస్తూ ఈ సముద్రం ఏం చేస్తుందో ఎప్పుడు ఏం చేస్తుందో అర్థం కాకుండా ఉంది అని చిన్న డిస్కషన్ చేసుకుంటుంటారు. పక్క నుంచి టైటిల్స్ ఇట్లా రోల్ అవుతుంటాయి. మొత్తం టైటిల్స్ అయిపోగానే కట్ చేస్తే ఓపెన్ చేయగానే అమెరికా ఒక నాసా కేంద్రంలో నుంచి ఒక సైంటిస్ట్ అప్పుడే అన్ని మీటింగ్లు అన్ని కంప్లీట్ చేసుకొని గేట్లో నుంచి బయటకు వస్తాడు. బయటకు వచ్చేటప్పటికి వీడిని కిడ్నాప్ చేసి వీడిని అటాక్ చేద్దామని చెప్పేసి ఒక గ్రూప్ ఉంటుంది. అంటే నాసాలో కొన్ని రీసెర్చ్లు జరుగుతుంటాయి. ఆ రీసెర్చ్లకు సంబంధించినవి కొన్ని విలన్స్ గ్రూప్స్ అన్నీ వాటిని క్యాచ్ చేయడం కోసం, ప్రపంచాన్ని నాశనం చేయడం కోసం వీడిని కిడ్నాప్ చేస్తారు. కిడ్నాప్ చేసి అంటే వీడు కార్లో వెళ్తుంటాడు, వాళ్ళ పక్క నుంచి వేరే కార్లో వచ్చి వీడిని అటాక్ చేస్తారు. అటాక్ చేసి ఈ సంఘర్షంలో ఒకసారి ఏమవుతుంటుందంటే పక్కన ఇంకొక ట్యాక్సీ కార్ వస్తుంది. వచ్చి వీడిని అటాక్ చేస్తున్న విషయం అంటే వీడిని పట్టుకొని కాలు చేతులకు పట్టేసి ఇట్లా పొడవడానికి దగ్గరకు వచ్చే టైంలో వాడు ట్యాక్సీలో నుంచి ఒక డ్రైవర్ వచ్చి దీన్ని సేవ్ చేస్తాడు. వాళ్ళందరూ కొట్టి కొద్దిగా తెల్లగడ్డం కొద్దిగా వాడిని గెటప్ పెట్టి ఉండడానికి తెల్లగడ్డం ఒక మిడిల్ ఏజ్డ్ లాగా ఉంటాడు. వాడు వచ్చి వీడిని సేవ్ చేసి ఇద్దరు కలిసి వాళ్ళందరూ రౌడీలు ఎక్కడొక్కడ పారిపోతారు. పారిపోయినాక ఇద్దరు కలిసి వాడి ఆఫీసు అంటే వాడి గెస్ట్ హౌస్కి వచ్చేస్తారు. వచ్చినాక చిన్నగా వాడికి సేవ్ చేసిన వాడికి కొన్ని చిన్న దెబ్బలు అవుతాయి. వాడికి అవన్నీ కట్టుకట్టినాక వాడిని చూస్తూ ఉంటాడు దగ్గరికి. అంటే వీడు యంగ్, వాడు కొద్ది ఏజ్డ్. వాడిని కట్లు కట్టేటప్పుడు చేసేటప్పుడు వాని ఫేస్కి వెళ్ళి దగ్గరికి వెళ్ళి చూస్తూ ఉంటాడు. అంటే వీడు ఏ విధంగా ఉంటాడో వాడు కూడా అదే విధంగా ఉంటాడు. అరే ఏంది వీళ్ళ ఫీచర్స్ నాలాగా ఉన్నాయి కొద్దిగా అని చెప్పేసి వాడిని అబ్జర్వ్ చేస్తూ ఉంటాడు. అబ్జర్వ్ చేసి సీరియస్గా అబ్జర్వ్ చేసేటప్పటికి వీడు ఒకటి సేమ్ పోలికలు ఉంటాయి. వాడిని కూర్చోబెడతాడు, చేస్తాడు. అసలు నువ్వెవరు, నన్ను ఎందుకు రక్షించినావు, సేమ్ నువ్వు అలాగే ఉన్నావు అంటే నీలానే నేను ఉన్నా, ఎందుకు అసలు ఎవరు నువ్వు అని చెప్పానంటే నేను అదే అబ్జర్వ్ చేస్తున్నా బాబు, నువ్వు నా ఇద్దరం ఒకేలాగా ఉన్నావు, ఏంది కారణం అంటే అసలు ఎక్కడ మీది అని చెప్పానంటే మాది హైదరాబాద్ అని అంటాడు వాడు. ఐఎస్డి అతను. నీది ఎక్కడ అంటే నాది కూడా హైదరాబాదే, మేము ఉండేది కూడా హైదరాబాదే. అయితే నేను ఇక్కడ ఒక కొత్త ప్రయోగం గురించి రీసెర్చ్ కోసం నాసాకు వచ్చాను. ఇండియాలో అంటే హైదరాబాద్లో ఒక ఖగోళ శాస్త్రజ్ఞ ఒక సైంటిస్ట్ నేను అని చెప్పాను అంటాడు. ఓహో అలాగా అని చెప్పాను అంటాడు. అంటే మీ మదర్ ఫాదర్ పేరు ఏందని అంటాడు. అంటే వాళ్ళ నాకు ఫాదర్ లేడండి, మదర్ ఉందని చెప్పని పేరు చెప్తాడు. వాడు అటు తిరిగి కన్నీళ్ళు పెట్టుకుంటుంటాడు ముసలోడు. వీడి దగ్గరికి వెళ్ళి ఎందుకు నువ్వు బాధపడుతున్నావు అంటే బాబు నీది హైదరాబాద్ అన్నావు కదా, నా స్టోరీ చెప్తా, నీకు అర్థమైతే అర్థం చేసుకో అని చెప్పేసి అని వాడు ఆ ఏజ్డ్ క్యారెక్టర్ వాడు స్టోరీ చెప్పడం స్టార్ట్ చేస్తాడు. ఆడ కట్ చేస్తే ఓపెన్ చేయగానే హైదరాబాద్లో ఒక పెద్ద ఖగోళ శాస్త్రానికి దాన్ని ఏమంటారో నాకు ఇంగ్లీష్లో సరిగ్గా రావట్లేదు. అది ఒక పెద్ద రీసెర్చ్ సెంటర్. ఆ రీసెర్చ్ సెంటర్లో ఒక పెద్ద సైంటిస్ట్ ఒక ఆమె వసుంధర ఒక రిచ్ నేమ్ అనుకోండి, ఒక ఆమె ఒక సైంటిస్టు ఉంటుంది. అయితే వాళ్ళ ఇంటి ఎదురుగ్గా ఒక చిన్న పూరి గుడిసె ఉంటుంది. ఆమె రోజు పొద్దున్న లేస్తే కార్లో వెళ్తూ ఉంటుంది. సైంటిస్టు ఒక ఆఫీస్కి వెళ్తుంటుంది, బిజీగా వస్తుంటుంది. వస్తున్న టైంలో వీడు ఏం చేస్తుంటాడు, ఆ ఇంటి ఎదురుగా ఉండి ఆమె లైటింగ్ పడుతూ ఉంటాడు. రోజు వాడు ఒక డొక్కు యమహా వేసుకొని తిరుగుతూ ఉంటాడు. అంత జుంపాలు ఒక పోకిరి స్టైల్లో ఎట్లా ఉంటాడు ఆ టైపున వీడు రోజు వస్తుంటాడు. అరే ఏంది ఇట్లా జరుగుతుంది అని చెప్పేసి అని ఓ రోజు వీడు ఏం చేస్తాడు, బండి సీరియస్గా తీసుకెళ్ళి ఆ కార్కి అడ్డం పెట్టి నేను లవ్ చేస్తున్నాను, నన్ను పెళ్లి చేసుకోవాలంటే ఆమె ఒక్కసారి కారు కింద దిగి అసలు విరగబడి నవ్వుద్ది. అసలు నీకు నాకేమైనా పోలికుందారా ఎక్కడన్నా, నేను ఒక పెద్ద సైంటిస్ట్ని, ఒక ఖగోళ శాస్త్రానికి అంటే భూమి మొత్తానికి సంబంధించిన ఒక సైంటిస్ట్ని నేను, నువ్వు ఒక పోకిరి పొరంలోకి, నీకు నాకు ఎక్కడ పోలికుంది, ఏ విధంగా అనుకుంటున్నావు అని చెప్పానంట. ఆ రోజు నుంచి వాడు ఏం చేస్తాడంటే ఆమెకు లైటింగ్ కొట్టడం బంద్ చేస్తాడు. ఈ వీడియో ఆమె సిన్సియర్గా ఆమె ఎదురు వచ్చిన పక్కకి వెళ్ళిపోవడం చేయడం అట్లాంటివి చేస్తుంటాడు. చేస్తున్న టైంలో ఒకరోజు సడన్గా వీడు బండి మీద సాయంత్రం పూట ఆమె రిటర్న్ అంటే ఆఫీస్కి పోయి వచ్చే టైంలో ఈ బండి మీద వీడు వచ్చేటప్పుడు వీని బండికి అడ్డంగా ఆపుద్ది. ఆపి నువ్వు కారే కట్టు అని వాళ్ళకి ఇంటికి దగ్గరలో పెద్ద కొండ ఉంటుంది. మన నల్గొండ దగ్గర ఆ కొండ ఉంటుంది చూడండి, టెంపుల్ కొండ, ఆ టైప్లో ఒక కొండ ఉంటుంది. ఆ కొండపైకి కారు తీసుకెళ్ళి దిగనే వాడు దిగుతాడు. మా ఇద్దరు పెళ్లి చేసుకుంటావా అడుగుతాను. అసలు వీడు ఆశ్చర్యపోతాడు, వీడు నవ్వుతాడు. అప్పుడు
అంటే అట్లా కాదు, ఎందుకు నువ్వు నన్ను పెళ్లి చేసుకున్నావు అనుకుంటావు, పెద్ద సైంటిస్ట్, నేను ఒక కోచింగ్ ఫారం అనుకుంటావు, నన్ను అదే ఎట్లా పెళ్లి చేసుకున్నాను అనుకుంటున్నావు, అవి ఇట్ పాసిబుల్ అని చెప్పి అడుగు. లేదు, ఇంకొక ఒక 6 నెలల్లో ఈ ప్రపంచం అంతా నాశనం కాబోతుంది, అప్పుడు నువ్వు ఉండవు, నేనుంటా, అందరు చచ్చిపోతారు. ఈ చచ్చిపోయే ముందు, ప్రపంచం నాశనం అయ్యే ముందు ఒకటి కోరికనన్నా తీర్చిన అనే సాటిస్ఫాక్షన్. ఇంత పెద్ద సైంటిస్ట్ అయినా నేను చనిపోతావు, మామూలు పర్సన్ అయినా నువ్వు చనిపోతావు, ఒకటి కోరికనన్నా తీర్చినా అని చెప్పేసి అనేది నాకు సాటిస్ఫాక్షన్ కావాలి, అందుకనే నేను ఇట్లా చేస్తున్నా అంటే వీడు అడు తిరిగి నవ్వుకుంటాడు, తిక్కల్లో ఉన్నట్టుంది, ఏదోలే ముందు తర్వాత సంగతి, ప్రపంచం ఏదైనా కానీ ముందు నాకు కావాలని కోరుకున్నా నేను, సరే ముందైతే ఓకే అని చెప్పాను అనుకున్నాక ఇక్కడ కట్ చేసి ఓపెన్ చేయగానే అసలు ఎందుకు ఏం జరుగుతుందని వాడు అడిగిన క్వశ్చన్కి ఆ ఆన్సర్ ఏం చెప్పుద్ది అంటే, ఒకప్పుడు మనం నివసిస్తున్న ప్రదేశం అంతా సముద్రం, ఇప్పుడు సముద్రం ఉన్నదంతా ఒక నివాసయోగ్యంగా ఉన్న ప్లేస్. ఈ సముద్రం ఏమవుతుంది, సముద్రం పొంగి ఇప్పుడు ఒకప్పుడు సముద్రం ప్లేస్లో ఎక్కడైతే ఉందో అక్కడికి వచ్చేస్తుంది. అంటే సముద్రం ఇప్పుడున్న మనం ఉన్న ఇల్లు కట్టుకొని ఉన్న ప్లేస్ అంతా కూడా సముద్రమయమై నీటిమయమైపోతుంది. దీన్ని ఆపాలంటే పరిశోధనలు జరుగుతున్నాయి. ఆ పరిశోధనలు సక్సెస్ అయితే అనేవని ఎవరికి లేదు. విత్ ఇది 6 monthsలో కంపల్సరీ నాశనం కాబోతుంది. ఒకవేళ ప్రయోగాలు సక్సెస్ అయితే అయితే చెప్పలేము, అది 90% అయ్యే అవకాశం లేదని చెప్పుతాను. అయితే వీళ్ళు 6 monthsలో ఎలా నాశనం అవుతుందని వీళ్ళు అడుగుద్ది కాబట్టి ఇద్దరు కలిసి పెళ్లి చేసుకుంటారు. పెళ్లి చేసుకున్నాక ఓకే, డే అండ్ నైట్ ఓకే, అక్కడ ఆఫీస్లో పని చేస్తుంటారు, వీళ్ళిద్దరు సంసారిక జీవితం నడుస్తుంటారు. ఈలోపు ఈమె ప్రెగ్నెంట్ అవుతుంది. ప్రెగ్నెంట్ కావడం ఇష్టం లేదు, అయినా కానీ అవుతుంది, వద్దనుకుంటుంది, కానీ ఇక అది తప్పని పరిస్థితిలో అయిపోద్ది. అయినాక ఈలోపు ప్రపంచ దేశాల్లో ఉన్న సైంటిస్టులు అందరూ ఒక దగ్గర చేరుతారు. చేరి రకరకాల 6 months ఎక్స్టెన్షన్ అయింది. 6 months నుంచి ఇంకొక 6 months ఉన్న ఇంకొక 3 monthsకి ఎక్స్టెన్షన్ చేస్తారు. ఈ మన 9th month వస్తుంది. అయినా అందరూ శాస్త్రజ్ఞులు కలిసి ఒక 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 ఇన్స్ట్రుమెంట్ని తయారు చేస్తారు. ఆ ఇన్స్ట్రుమెంట్ ఏంటంటే, ఆ ఇన్స్ట్రుమెంట్ను రాకెట్లో పెట్టి పైకి పంపిస్తే ఆకాశంలోకి వెళ్ళి అది ఒక కిరణాలు రిలీజ్ చేస్తుంది. అంటే భూమండలం మొత్తం ఆకాశంలోకి వెళ్ళాక అక్కడి నుంచి ఒక కిరణాలు రిలీజ్ చేసి అది మొత్తం భూమి మీద ఇలా పడుతుంటే భూమిలో ఒక మార్పు జరుగుతుంటుంది కదా. ఇవన్నీ భూమిలో జరిగే మార్పుల వల్లనే ఈ సముద్రం మొత్తం పొంగి మామూలుగా మనుషులు జీవించే ప్రదేశాలకు వచ్చేది. అంటే భూమిలో ఎటువంటి మార్పులు జరగకుండా ఉండడం కోసం ఆ ఇన్స్ట్రుమెంట్ ద్వారా వచ్చే కిరణాలన్నీ భూమి మీద పడే విధంగా తయారు చేస్తారు. తయారు చేసి ఈ 9 నెలల వరకు 6 months నుంచి 9th month వరకు ఎలా ఆపగలుగుతారు. 9th month ఈమె డెలివరీ టైం వస్తుంది, ఈ ఇన్స్ట్రుమెంట్ తయారు చేస్తారు, ఆకాశాన్ని పంపించేది ఒకే టైం అవుతుంటుంది. ఈలోపు భూమిలో అనేక రకమైన మార్పులు జరుగుతుంటాయి. అనేక రకమైన ఉరుములు, మెరుపులు, రకరకాల వర్షాలు, బీభత్సం జరుగుతుంటుంది. ఈ బీభత్సంలో వాటర్ అంతా ఎగిసెగిసి పడుతుంటుంది. అంటే వైజాగ్ నుంచి ఇట్లా అన్ని తీర ప్రాంతాలన్నీ మునిగి వస్తుంటాయి. ఇట్లా వాటర్ వస్తూ ఉంటుంది. ఇట్లా రాకెట్ ఇక్కడ నుంచి ఇట్లా స్ట్రైట్గా పైకి వెళ్ళి పోతూ ఉంటుంది. పైకి కక్షలోకి చేరి ఇట్లా కిరణాలు ఇట్లా చిన్న రిలీజ్ అవుతూ ఉంటాయి. ఇట్లా వాటర్ దగ్గరకు వచ్చేస్తుంటుంది. ఎక్కడ ఆ కిరణాలు భూమి మీద పడడం స్టార్ట్ చేసినాక భూమిలోకి జరిగే కదలికలన్నీ ఆగిపోతాయి. ఆగిపోయినాక ఎక్కడ వాటర్ అక్కడికి, అంటే యథాస్థితికి, అంతకుముందుకి ఎక్కడెక్కడ ఏ ప్లేస్లో ఉన్నదో వాటర్ అక్కడ వితిన్ సెకండ్లో అక్కడికి వెళ్ళిపోయి భూమి ఇప్పుడున్న ప్రశాంతతనే నెలకొంటుంది. అది అయిపోతుంది. అది అయిపోయినాక ఈలోపు అది ఎప్పుడైతే సక్సెస్ అవుతుందో అందరూ లేచి సక్సెస్ అది అని అంటారు. ఈమె పుట్టినప్పుడు వస్తుంటాయి. ఈ పుట్టినప్పుడు వచ్చేటప్పుడు ఏమవుతుంది, డెలివరీ హాస్పిటల్ తీసుకెళ్తారు. ఆమె డెలివరీ అయ్యే టైంకి బాబు పుడతాడు. బాబు పుట్టినాక సక్సెస్, నీకు బాబు పుట్టాడు, మన దేశం కూడా ప్రపంచం మొత్తం నాశనం కాకుండా దీన్ని కాపాడగలిగాం, దాంట్లో కీలక పాత్ర నిర్వహించడం, నువ్వు ఇచ్చిన ఇన్ఫర్మేషన్ తోటి ఈ భూమి అంతా నాశనం కాకుండా దాని కదలికలు జరగకుండా మనం కాపాడగలిగినాం అని చెప్పేసి ఆమెకందరూ కంగ్రాట్ చెప్తాం. అయితే అది చెప్తున్న టైంలో వాళ్ళ తండ్రి, ఆ పిల్లగాడు డెలివరీ అయింది కదా, ఆ బాబు దగ్గరికి తండ్రి వస్తాడు. తండ్రి వచ్చి వాడిని ఎత్తుకొని ముద్దులు పెడుతుంటాడు. అప్పటిదాకా ప్రపంచం నాశనం అయిపోతుందని మాత్రం సంసారం చేసింది పిల్లగారికి అన్నది. కానీ ఇప్పుడు ప్రపంచం నాశనం కావట్లేదు. అప్పుడున్న సిచ్యువేషన్కి అప్పుడు ఆ విధంగా చేసింది. ఇప్పుడు ఏమనిపిస్తుంటుంది, వాడు వచ్చి వాళ్ళ కొడుకుని ఎత్తుకొని ముద్దు పెడుతుంటే అది చేస్తుంటే ఆమెకు ఒక రకమైన అసహ్యం పుడుతుంటుంది. వాడు తన కొడుకుని ఎత్తుకొని ముద్దాడుతుంటే తను తట్టుకోలేక లేదు, నేను వాడిని నీతో ఒక విషయం మాట్లాడాలని చెప్పేసి నన్ను పిలిచి ఒకటే మాట చెప్పుద్ది. చూడు, ప్రపంచ నాశనం అయిపోతుందని చెప్పేసి నీతోటి నేను ఈ బాబుడు కదా నేను
ఈ బాబు భవిష్యత్తు బాగుండాలంటే మన ఇద్దరం కలిసి ఉండొద్దు, నీకు నాకు సరిపోదు, నేను ఒక సైంటిస్ట్ని, ఒక మామూలు వ్యక్తి. అది అది అంతకుముందు కూడా తెలియదు అంటే తెలుసు నాకు, కానీ అందరం ఎవరం మిగలట్లేదు, ఒకటి కోరికనన్నా తీరుతామన్న ఉద్దేశంతో నేను ఈ పని చేసిన. కానీ ఇప్పుడు వీని భవిష్యత్తు బాగుండాలి, వీడు ప్రపంచంలో వీడు మంచిగా ఉండాలి అనుకుంటే నువ్వు దూరం కావాలి. వీని భవిష్యత్తు ఇంపార్టెంటా, నీకు మన ఇద్దరం కలిసి ఉండడం ఇంపార్టెంటా? మన ఇద్దరం కలిసి ఉండడం ఇంపాసిబుల్. వాడే నాకు కావాలి, నా కొడుకే నాకు కావాలనుకుంటే వాడిని నీకే ఇస్తాను, నువ్వే తీసుకొని పోయి పెంచుకో. వాడు నీలాగే తయారవుతాడు. నీలాగే కావాలా, నాలాగే కావాలా ఒక విషయం తెలుసుకో. ఇది నువ్వు తెలుసుకుంటే నేను దీనికి సమాధానం చెప్పేస్తాను తల్లి చెప్పుకుంటే. చెప్తే వాడు ఒకటే మాట ఎత్తాడు, ఒకసారి ఎత్తుకొని ముద్దాడి, నా కొడుకు భవిష్యత్తు ఇంపార్టెంట్ నాకు, నువ్వు అన్నావు కదా, ఓకే నీకే వదిలేస్తున్నా. తల్లి నుంచి పిల్లల్ని వేరు చేయడం కరెక్ట్ కాదు, నువ్వే వీడిని ఏ విధంగా తయారు చేస్తావు ఆ విధంగా తయారు చేయని చెప్పేసి వాడు ఇంటికి తిరిగి ఏడ్చుకుంటూ బయటికి వెళ్ళిపోతాడు. బయటికి వెళ్ళిపోయాక ఇక అక్కడ అని నేను ఏడ్చుకుంటూ బయటికి వెళ్ళిపోయానా అనగానే ఆడ సీన్ కట్ అయిపోతుంది. సీన్ కట్ అయిపోయినాక ఇదంతా ఫ్లాష్ బ్యాక్లో చెప్తూ ఉంటాడు. చెప్పినాక వీడు ఎదురుగా చూసి వాడు ఏడ్చుకుంటూ చెప్తుంటే వాడి దగ్గరికి వెళ్ళి నానా అని చెప్పేసాను వాడిని వాటేసుకున్నాక చలో మనం ఇండియా వెళ్ళిపోదాం పద, కంపల్సరీ మా అమ్మ దగ్గర కంటే వద్దురా నేను రానిప్పుడు అని చెప్పని అంటాడు. ఎందుకు మరి ఎవరు నేను అటాక్ చేస్తున్నావు అంటే ప్రపంచం మొత్తాన్ని ఇప్పుడు మనం ఏ శాటిలైట్ అయితే ఆకాశాన్ని పంపించి ప్రపంచం మొత్తం నాశనం కాకుండా దాన్ని కాపాడినామో ఆ శాటిలైట్ని హ్యాండ్ ఓవర్ చేసుకొని ప్రపంచాన్ని గడగడలాడించి ప్రపంచ ఆధిపత్యం కోసం ఒక విలన్ ప్రయత్నిస్తున్నాడు. వాడు నన్ను అడ్డం పెట్టుకొని దాన్ని క్యాచ్ చేయాలని చూస్తున్నాడు. అందరినీ బ్లాక్మెయిల్ చేసి దాన్ని కంట్రోల్లోకి తీసుకొని ప్రపంచాన్ని గడగడలాడిద్దామని వాడు ప్రయత్నం చేస్తున్నాడు. అంటే సరే మనం ఇండియాకి వెళ్ళిపోదాం పా అని చెప్పేసి బయలుదేరుతాడు. తండ్రిని తీసుకొని వీడు బయలుదేరి ఇండియాకి వస్తాడు. ఇండియాకి వచ్చినాక వీడు ఇండియా బయలుదేరిన విలన్స్ కూడా ఇండియాకి వచ్చేస్తారు. బయటకు వచ్చాక వీడు ఏం చేస్తాడు, వాళ్ళ తండ్రిని మొత్తం నీట్గా తనలాగానే తయారు చేస్తాడు. మొత్తం చేసి మొత్తం అంతా కలర్ వాడికి వైట్ హెయిర్ అవన్నీ చేసి మొత్తం తండ్రిని వీళ్ళలానే కొట్లానే తయారు చేసి పంపిస్తాడు. వాళ్ళమ్మ అరే ఎయిర్పోర్ట్లో దిగంగానే వాడిని ఇట్లా వాటేసుకుంటుంది. అంటే కొడుకు వచ్చిండని ఆనందంలో, విదేశాల నుంచి వచ్చిండని ఆనందంలో వాటేసుకుంటుంది. ఆ వాటేసుకున్న స్పర్శలో తెలిసిపోద్ది, వాడిని దూరం పెట్టి నువ్వు మా అబ్బాయి కాదు అంటాడు. అనగానే వాడు పక్క నుంచి వాడు వస్తాడు. వాడు రాగానే మమ్మీ ఈయన డాడీ నాకు ఇట్లా పలానా పరిస్థితిలో కానీ ఫ్లాష్ బ్యాక్లో ఒక 1 సెకండ్లో బ్యాక్గ్రౌండ్లో చెప్పేస్తాడు. చెప్తే తను సీరియస్గా మాట్లాడదు, సీరియస్గా ఇంటికి వెళ్ళిపోద్ది. ఈ కూడా దీన్ని తీసుకొని వస్తాడు. నేను మళ్ళా నువ్వు నాకు కనపడద్దు, నా లైఫ్లోకి రావద్దని చెప్పాను అన్నగా, ఎందుకు వచ్చావు అని చెప్పానంటే నేను రావడానికి ప్రయత్నించలేదు, నేను అందుకే ఇండియాలో కూడా లేను, ఎక్కడ వేరే దేశాలకు పోయి నేను ఉన్నా, అక్కడ ఈ విధమైన అటాక్ జరిగితే నేను అన్ఎక్స్పెక్టెడ్గా ఇట్లా కలిసిన, నేను కలవాలనుకోలేదు అంటే అయినా నేను యాక్సెప్ట్ చేయను అని చెప్పని చెప్పుద్ది. ఈలోపు విలన్స్ అంతా ఏం చేస్తారు, ఈ కొడుకును తండ్రిని అందరినీ బ్లాక్మెయిల్ చేస్తారు, తీసుకెళ్ళి నీ కొడుకుని వీళ్ళందరినీ చంపేస్తాను నేను, నువ్వు ఈ ఆ శాటిలైట్ని మొత్తాన్ని కంట్రోల్ చేసే సిస్టమ్ అంతా నువ్వు నాకు అప్పచెప్పి దీన్ని అంతా నాశనం చేసే పరిస్థితి తీసుకొస్తేనే నేను వీడిని వదిలిపెడతా అని చెప్పని అంటాడు. అప్పుడు వీళ్ళు ఏం చేస్తారు, ఈ శాటిలైట్ను మళ్ళా అంటే సిస్టమ్ అంతా కింద నుంచే, ఇక్కడ భూమి నుంచే దాని కంట్రోలింగ్ ఉంటుంది. ఈ కంట్రోలింగ్ అంతా చేసిద్దామని చెప్పేసి అని ఇట్లా కంట్రోల్ చేస్తుంటే మళ్ళీ భూమిలో కదలికలు స్టార్ట్ అయితే వీడి హీరో ఏం చేస్తాడంటే వాళ్ళ దగ్గర నుంచి తప్పించుకొని ఆ కదలికలన్నీ జరగకుండా, మళ్ళీ భూమిలో ఎటువంటి మార్పులు జరగకుండా తీసుకొచ్చి మమ్మీకి చెప్తాడు, నువ్వు తండ్రిని ఫాదర్ని యాక్సెప్ట్ చేస్తానంటేనే నేను ఇక్కడ ఉంటా, నేను మీతోటి ఉంటా, లేదంటే ఉండనని చెప్పంటే ఆమె ఇక యాక్సెప్ట్ చేయక తప్పదన్నమాట. అది అక్కడ శుభం. ఈ స్టోరీ ఒక 25 years బ్యాక్ అనుకోకుండా ఒక దగ్గర వచ్చింది నాకు. ఇప్పుడున్న సిచ్యువేషన్కి ఇది కొద్దిగా దగ్గరగా ఉందని చెప్పేసి అని అనుకొని నేను చెప్పడం జరిగింది. ఓకే, జై హింద్.